장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 필요한 도구 준비하기 별표 드라이버 세트, 별 드라이버와 일자 드라이버가 필요합니다. 청소 도구, 브러쉬와 마른 천. 2. 별표 기계 전원 끄기 별표 서머믹스 TM31의 전원을 끄고 플러그를 뽑습니다. 3. 별표 후면 패널 분리하기 별표 별 드라이버를 사용하여 후면 패널의 나사를 제거합니다. 나사를 안전한 곳에 보관하세요. 4. 별표 내부 청소 별표 후면 패널이 제거된 후 내부를 브러쉬로 청소해주세요. 먼지나 이물질이 없는지 확인합니다. 별표 패널 교체하기 별표 새로운 패널을 준비합니다. 패널을 제자리에 맞춰 조심스럽게 끼워 넣습니다. 6. 별표 나사 조이기 별표 분리했던 나사를 사용하여 패널을 고정합니다. 일자 드라이버로 나사를 단단히 조여주세요. 7. 별표 전원 연결 및 테스트 별표 패널 교체가 완료되면 전원을 연결합니다. 기계가 정상적으로 작동하는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 제공하는 무료 전문 진단 서비스를 이용하세요. 수리 전 견적을 받아볼 수 있으며 전화도 필요 없이 문 앞 픽업 및 배달 서비스로 편리하게 수리할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.